สวัสดีพี่น้องป้องปายสู่หม่องสู่บ่อนค่ะ ตอนนี้เราแปลงโฉมเสร็จเรียบร้อยนะคะ เสร็จเรียบร้อยนะคะ หน้าแล้วพี่น้อง เหลือลงลิปแล้วก็เหลือทำผมต่อนะคะ แต่ว่าตอนนี้กำลังสิย่างมาเขียนเนื้อเพลงใหม่ แม่มาแล้ว ใส่แม่ แม่ไปเอาเนื้อเพลงอันที่ข้อยเรียงไว้อยู่หน้าตู้มาให้หนูแหน่ สิมาเขียนเนื้อเพลงใหม่นะคะ แต่ว่าตอนเราเดินมานะคะ เรามาสะดุดตากับสิ่งนี้พี่น้อง สิ่งใดพี่น้องนะคะ เดี๋ยวสิพาพี่น้องไปเบิ่งนะคะ ว่าเรามาสะดุดตากับสิ่งไหน สิ่งใดที่ดีต่อใจน้องแหม่มนะคะ เดี๋ยวสิพาพี่น้องไปเบิ่งว่าสิ่งไหนที่ดีต่อใจและไม่คาดคิดว่าจะเจอคนคนนี้ ณ สถานีตรงนี้นะคะ ไปดูกันเลยค่ะ สอง สาม หนึ่ง แชทแนว แมว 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 สวัสดีจ้า สอด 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 พี่น้อง สอด สอดอีหลี อีแม่ อีแม่คือได้สอดไกลแท้ เป็นจังใดบอกให้ลูกให้เต้าฟัง ผู้ใด ผู้ใด ผู้ใดพี่น้องว่า พี่น้องในช่องหนูอาจจะบ่รู้ แต่ว่าพี่น้องในช่องศิลปินดังแห่งภาคอีสานในกลุ่มไลฟ์ปิด ไลฟ์กลุ่มปิดสิรู้ดีนะ มัน ไผผู้เขาสิว่า เป็นผู้ใดล่ะ สูนั่งกินกันขนมยุ่งยำยำ คันผู้ใดติดตามเพจสาวน้อยสิฮู้จัก น่านพี่น้องนะคะ อันนี้ก็คือคุณแม่ปวงตีนเปิมจากสาวน้อยเพชรบ้านแพงค่ะ พี่น้อง ตะกี้ไปร้อยอุบอิบอุบอิบอยู่บ้านเก่าเนาะ บ้านเก่าบ้านไผ่เฮานะคะ คิดฮอดอีพ่อ ค่ายทางบ้านไผ่ ค่ายทางบ้านไผ่นะคะ คิดถึงอีพ่อนะคะ ก่อนหนูสิมาหนูก็บอกพ่อเรียบร้อย ออกจากละครเรียบร้อย ก็ตามออกตอกตามประตูอยู่เด้ แต่ว่าแนวอื่นกับปีนหัวอยู่ลางเทื่อ เอามั่งสิผู้ลางคนเด้ เป็นจังใด ผู้ลางคนเป็นจังใด ผู้ลางคนเด้ ผู้ลางคนใดแม่ แม่ หนูอัดคลิปได้แม่ แม่ต้องเว้าให้มัน อย่ามันเกิดประเด็นได้แม่ เผากันอีกแล้วพี่น้อง มีแต่เผากันบ่เฮ็ดหยังดอกจ้า คันมาหาลูกนี่บ่เฮ็ดหยังนะคะ แม่ได้หยังมากิน เอาปลาส้ม เฮ็ดปลาส้มมาส่งให้เจซี โอ้ เพราะว่าเฮ็ดปลาส้มขายเนาะ เฮ็ดปลาส้มขายมาส่งเจซี แม่น เอามาจักโลมัน 3,000 เงิน 3,000 อู้ย หมานพี่น้อง อันที่เขาไปไลฟ์สดให้สาวน้อยเพชรบ้านแพงบางหันนี่ บัดทีนี้เอฟซีก็เลยเห็นยายปวงเฮ็ดปลาส้มขายก็เลยสั่งยายปวงนี่ 3,000 เงิน เฮ็ดปลาส้มให้เจซีแน่ว่าซั่น อ๋อ บอกง่ายๆว่าแฟนคลับซื้อให้แม่ซี แม่น ก็เลยนำมาส่งฮอดพี้ อ๋อ เพราะว่าหมู่บ้านเฮ็ดบ่ทันแล้ว เพิ่นว่าสิเอาบ้านก็เลยละ มึงไปถากอยู่บ้านผือ เดี๋ยวกูไปส่งเลย เพราะว่าก็บ่ไกล จ้า บ่ไกลแม่นบ่ ก็อันยายปวงก็อยู่บ้านแพงนั่นแหละ เป็น แพงโกสุมอยู่ แพงโกสุม สู้กัน เพราะว่าบ่เคยมา มันก็เลยบ่ฮู้ จ้า ครั้งแรกแฮงมาได้นี่มา ตื่นเต้นบ่คักแม่ บ่คิดว่าสิได้มาอยู่บ้านหลังใหม่ อีหยังเนาะ เจ้าคือซิมคอยแท้แม่ ข้อยบ่ค่อยได้ยินเลย แม่ปวงนะคะ หนูก็บ่คิดได้ว่าแม่สิได้ไปอยู่พุ้น แม่นบ่ แต่กี้ก็อยู่นำกันบ้านไผ่ อยู่ที่สำนักงานที่บ้านไผ่ แต่ก็บ่คิดว่าสิได้มาพ้อ ค่ายบ้านไผ่มีค่ายเดียว ค่ายบ้านไผ่มีค่ายเดียวค่ะ มีค่ายเดียว แม่น คือบ่เห็น แม่จำบ่ค่อยได้ดอก แม่น ส่วนมากคันลาวติดผู้ชายลาวก็สิบ่อยู่ เว้าเล่นพี่น้อง เว้าเล่น อันนี้หนูเว้าเล่นนะคะ เว้าเล่นนะคะ ทั้งไอ้บัวมันแย่งแฟน อ้าว เล่นนี่ นั่น ประเด็น แสดงว่าเฮาแย่งแฟนกันอยู่วงนั้น แม่น แม่เครียดให้หนู แม่ก็เลยหนีจากหนู มาแย่งแฟนแม่ นั่น หาประเด็น หมอลำอยู่หั่นน่ะ นั่น อยู่ค่ายเขา นั่น ให้บอกเพราะว่าอยู่ทางไหนบ้านเขา อยู่ทางใดบัดนี้ อยู่ฟากซีหรือฟากห้วย หรือฟากฮ่อง หรือฟาก โอ้ ฟากเขื่อนอยู่ดิ ฟากเขื่อนดิ เออ เขื่อนใด เขื่อนลำปาว นั่น สิบ่ได้ฟ้อนบ่บัดนี้ เผาเขาอีกแล้วเจ้านี่ บ่เฮ็ดหยังเด้อ ฮู้จักฮอดบ้าน บ้านใดบัดนี้ บ้านห้วยเสือเต้น บ้านอันนี้บ่มีบ่ บ้านหยัง บ้านไก่เต้นบ่มี บ้านช้างเต้นหมู่นั้นบ่มีบ่ บ่ มีแต่ห้วยเสือเต้น มีแต่ห้วยเสือเต้น เอา มีอีหลีบ่พี่น้องอยู่ทางพุ้น ถ้ามีอีหลี นี่นะ มันบอกหยังล่ะ มันบอกว่าบ้านมันบอกเป็นภาษาอังกฤษ บ้านเสือคือหยังก็คือ เสือ ภาษาอังกฤษนะ ไทเกอร์ ไทเกอร์แดนเหมือน ไทเกอร์แดน โอ้ ไทเกอร์แดนเหมือนเลย คักหลาย ตามเลย นั่น ผู้นี้มีตัวตนอีหลีบ่ นี่อะเนาะ อุ้ย เว้ามา อักษรย่อ เอาอีกแล้ว อักษรย่อนี่ มันใช้บ่ได้กับวงประถมเด้ อักษรย่อนี่ ห็นบ่แม่เด้ ลงเฟซว่าพบกับนางเอกศิลปินใหม่ป้ายแดง สังกัดเป็นที่เรียบร้อย บสบ แฟนคลับปฐมบางคนก็งง บสบ หรือว่า บขส บสบ บสบ มันก็แปลบ่ได้อีก มันก็แปลบ่ได้พี่น้อง ผู้ลางคนก็แปลไปว่าเป็น บขส คันมาใส่อักษรเดียวกับเฮาใส่บ่ได้พี่น้อง กินเราไม่ขาด เปิดโดนไปช่อง หนูเปิดช่องได้ประมาณปีครึ่ง ผู้ติดตามได้แล้ว 8,900 แฟนคลับแม่ปวง กรุณาซอยหนูนำแน่เด้อ ของยายหมื่นแต่ว่าหมื่น แม่เปิดรุ่นหนู แต่ว่าแม่น่ะมีคนติดตามหลายกว่าหนู แม่นบ่ หนูเปิดก่อนแม่ คนหนูติดตามหนูอะ แฟนหนูอะ แฟนคลับติดตามหน่อยกว่าแม่ เฮ็ดไปเดี๋ยวก็นั่น เดี๋ยวก็ จ้ะ เจ้ามีชื่อมาอยู่ได้ใด ฟังเสียงคร่าวๆอยู่ คร่าวๆจังใดแม่ มีชื่อแบบใด มีชื่อลำจริงนี่ล่ะ เพิ่นติดหูมาอยู่ เขาได้เว้าถึงอยู่ เว้าหาอยู่ เว้าหาติ ขอบคุณนะคะ อันนี้ก็ หุ่นดีกว่าเก่าเด้อ หุ่นดีกว่าเก่าบ่ แม่ หนูต้องจ่อยกว่านี้เด้ โอ้ย เขาสิว่าลูกกะแดะ บ่กะแดะดอก เขี้ยวซื่อ เอ้า พี่น้องเบิ่งแน่ คำอวยพรให้แต่ละคำนี่มีแต่คำเลิศๆ แต่ว่าก็จำเด้เนาะ แม่น จำ บ่แม่นจำแบบเคียดแค้นฝังใจเด้ จำแบบจำความรู้สึกดีๆที่มีต่อกัน บัวอุบลจ้า จ้ะ เสร็จแล้วเหรอ โอเคนะคะ เดี๋ยวขออนุญาตไปทำผมก่อนนะคะ ขอบคุณแม่ปวงค่ะ ขอบคุณค่ะ บ๊ายบาย บ๊ายบาย ฝากแฟนคลับแม่ปวงด้วยนะคะ ฝากช่องยูทูบนะ ฝากช่องนี้เด้อ ค่ะ ฝากช่องยูทูบยายปวงจีนเปิ่มลำเพลินออฟฟิเชียลด้วยนะจ๊ะ สาวน้อยปฐมถือว่าเป็นบ้านพี่บ้านน้อง จ้ะ ดูแลกันไปทุกๆวงทุกๆสังกัด ดีบ่ดีอาจจะได้ไปเวทีสาวน้อยนั้น เว้าไปหลาย อ่ะจริง เว้าไป อย่าเว้าอีก ไม่ หมายถึงว่าไปไลฟ์สด โอ้ เว้าอีหลี เว้าอีหลีแม่นเหรอ ไปไลฟ์สดเนี่ย โอ้ ไปไลฟ์สด เออ ทุกวันนี้เขาเป็นหมอลำพันธมิตร คือยันเวทีนั้นเวทีนี้แหม จะเป็นขั้นตอนแบบ แต่ว่าเวทีเฮามันเป็นเวทีที่เปิดใหม่เนาะ เป็นปฐม เป็นไลฟ์ ถือว่าเป็นน้องใหม่ในวงการการไลฟ์ โซเชียล เออ จ้ะ ในโซเชียล ในการไลฟ์สด ค่ะ แต่ว่าภายนอกก็ถือว่าเป็นแบบต้นๆด้วยนะคะ โอเคนะคะพี่น้อง ขออนุญาตไปทำผมก่อนนะคะ บ๊ายบาย ฮัลโหลค่ะ ตอนนี้เราก็อยู่กับศิลปินดังอีกท่านหนึ่งนะคะ อันบางเว้นนี่ผู้มาส่งผู้นี่ค่ะ นี่นะคะ ได้ยังกว่า ตะเว้นผู้มาส่ง อันนี้คลิปเมื่อกี้นี่แหละจ้า ว่าทันได้เห็นหยังต่อค่ะ อันนี้พวกผสมมาส่ง อันนี้ผู้มารับค่ะ นี่ค่ะ ผู้รับส่วนบุญค่ะ ผู้รับส่วนบุญ ก็เดี๋ยวก่อนอื่นขอสวัสดีแม่สีเป็นทางการค่ะ สวัสดีค่ะ แม่สีคนสวยนะคะ สวัสดีค่ะ สวัสดีค่ะ ขอต้อนรับเจซีแสงทองฟินแลนด์วาทศิลป์นะคะ เจซีฟินแลนด์วาทศิลป์ เจซีแสงทองฟินแลนด์วาทศิลป์ เพชรบ้านแพง อะไรๆ เบิดเดี๋ยวมันไป บันเทิงศิลป์ ออย สั้นเราเอ้ย เราเอ้ย อ๋อ มันใจเป็น หลายหลายหลาย โอ้ย ไปสู่วงพี่น้องนะคะ บ่มีคิวให้เขา บ่มีคิวให้เขานะคะพี่น้อง เคยเห็นแต่แบบใน YouTube นะคะ แล้วก็เคยเห็นแต่แสดงหน้าเวทีสดๆนะคะ ยังไม่เคยสัมผัสกับแม่สีเลยนะคะ อันนี้คือเป็นครั้งแรกนะคะ สาไปได้แต่คนอื่นคนกระจ่างเนาะ เออ ไม่ได้ มันเป็นจังได๋ก็ปากแม่ เอาปากคือหมัน เอาจ้าคนจังได๋เขาก็บ่เครียด เพราะว่าจ้างไปได้ จะมาได้อีหยังบ่ได้ด่าเด้พี่น้อง เป็นเว้าจั่งซี้ซื่อ เว้าจั่งซี้ซื่อแม่นบ่แม่ แม่นค่ะ อันหนูมาคำหนึ่งแม่ย่างก็หัวกวน หัวหับพอ จบอยู่บ่อันสิลงโลด มันบ่จบบ่ดิ จบบ่ ว่าบ่ คันจบมันสิบ่จ้าง คนต้องเอามาแก้ไข แก้ตัวแม่นบ่ อันนี้นะคะ นี่ก็คือเบื้องหลังของเราค่ะ ตอนยามมื้อแลงนะคะ ก่อนจะไลฟ์กลุ่มปิดนะคะ ตอนนี้แม่สีก็มาฮอดแล้วนะคะ ผู้มาส่งก็แบบนี้ ผู้มารับก็แบบนี้ พี่น้อง ขอบคุณค่ะ ขอบคุณหัวหน้าค่ะ สวัสดีค่ะหัวหน้าค่ะ สวัสดีเนี่ยค่ะหัวหน้าค่ะ สวัสดีครับ เออค่ะ บ่ค่อยปาก มาโพดแท้ มาคือโพดแท้ เป็นแนวใดก่อนนะคะพี่น้อง ลุงไปเบิดจนเพิ่นว่าหมอลำเสือรั่วเด้เพิ่นว่า บรรยากาศเฮากะประมาณนี้นะคะพี่น้อง เดี๋ยวอีกสักครู่ เรามีศิลปินรับเชิญนอกจากเจซีแม่สีเฮาแล้ว แล้วก็สิเป็นอีกหนึ่งวงคือวง หมออัน หมออันสุดสะแนนนะคะ หมออัน พี่หมออันนี่ก็ได้ยินแต่ชื่อแต่เสียง พี่น้องยังไม่เคยพบตัวจริงนะครับ มื้อนี้เป็นมื้อแรกที่จะได้พ้อหมออัน นะคะ ตัวเป็นๆ นะคะ แต่ว่าไสล่ะเพิ่นเหรอ เพิ่นไปไสล่ะเหรอ เพิ่นไปไสล่ะเหรอ อันนี้ก็ตัวเป็นๆ ตัวเป็นก็ยังมี รถเบนซ์พร้อมปล่อยคนเก่งนำ เออ ผู้ใดก็ตั้งชื่อให้เจซีแม่ ผู้ใดพูดคนน่ะ นั่น เมมอนใช่ล่ะ เสียสีสม ใช่ ผู้นั้นบ่ เจซีนี่มันเป็นชื่อแล้ว นามสกุลอีหยัง ที่ไปที่มาเด่น บ่แม่น เพราะว่าทั้งที่สิมันว่าที่ไปที่มาเปลี่ยนคือได้ชื่อเจซี จ้ะ มันมีบัก ความสามคนแล้วก็มีบักตา เขาเรียกว่าซี เขาเรียกซีไม่ได้บุญเลย เขามันหลายๆ แต่ว่ากะดังเลยแม่ ดังย้อนเข้ามาเจซี แม่นบ่ เลข 4 เป็นเลขมงคลสำหรับแม่ เอ้า อีหลีจ้ะ สวัสดีค่ะ โอ้ย อ่ะ นี่ไงตัวจริงพี่น้อง เห็นแล้ว เห็นแล้วพี่น้อง เห็นแล้วนะคะ โอ้ นะคะ ตอนนี้เราก็อยู่กับคุณพี่อันสุดแสนสุดหล่อ คุณหมออันของเรานั่นเองนะคะ โอ้ย พี่น้องตัวจริงรอให้อีกแน่ โอ้ย หอม แม่ หอม หอม แม่ หอม หอม หอมบ่ เรื่องกินแล้วล่ะ เรื่องกินแล้ว ว่าแต่จะต้องการดูนะคะ อันนี้คุณหมออันของเรานะคะ คนอะไรอีก ใช่ไหมครับ ถ้าจะเปิดร้าน ได้พ้อตัวจริงพี่น้อง หล่อคือกับผ่านหน้าเฟซบุ๊กเลยพี่น้องนะคะ ไม่มีผิดหวัง เสียงดี รูปหล่อ นิสัยดี ราคาดี ดี ดี เอาบีไปยืมหน่อย มีบีไหม อยู่ไสกะดี ดี ดี ต่อไปกะสิดี กะสิดีไปหน้า สีเด้ สี สั้นๆ สีจ้ะ เจ็ดสีเนี้ย เฮาเว้าดีๆ คันเว้าบ่ดีทัวร์ลงได้แม่ บ่แม่นทัวร์ ส่วนมากบ่แม่นทัวร์ ซุมื้อรถไฟ บอกกลางๆ บอกแต่ละ มีไหม มันก็คือกัน จ้ะ แล้วก็ขอให้พี่อันเว้าอิหยังกับแฟนๆ น้องแหม่มนะคะ อุ๊ย เขินเด้อพี่น้อง สวัสดีครับพี่น้องที่ปฐมบันเทิงศิลป์นะครับ หมอลำคู่คณะ ในสถานการณ์แบบนี้ กำลังใจที่ดีที่สุดคือพี่น้องซอยซื้อบัตรเข้ามาชมการแสดงของทุกๆ ศิลปินนะครับพี่น้องครับ และก็ส่งกำลังใจให้พี่น้องในหลายพื้นที่ที่ประสบภัยน้ำท่วม แต่โควิดยังบ่ทันหมดอยู่ ค่ะ ยังบ่ทันได้เบิดค่ะ แต่ภาวนาว่าให้หมอลำได้ทำการแสดงเร็วๆ จักหน่อยหนึ่ง ค่ะ จังใดก็ขอบคุณคุณพี่หมออันนะคะ ที่น้องแหม่มขออนุญาตเอามาแจมในช่องเนาะค่ะเนาะ โอเคนะคะ เดี๋ยวขอให้อนุญาตให้พี่อันไปพักผ่อนนะคะ โอเคนะคะ สำหรับคลิปนี้วิดีโอนี้ก็ขออนุญาตเอาไว้ส่ำนี้ซะก่อนนะคะ เดี๋ยวค่อยเจอกันคลิปใหม่คลิปหน้า ติดตามน้องแหม่มนะคะ ว่าจะเป็นยังไง ไปยังไงต่อนะคะ สำหรับคลิปนี้วิดีโอนี้ขอกล่าวคำว่าขอบคุณแล้วก็สวัสดีค่ะ บ๊ายบาย